హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈ వీడియోలో మనం చెస్ట్ అండ్ కోల్డ్ అనే ట్యాబ్లెట్స్ను రివ్యూ చేయబోతున్నాము. అంటే ఈ వీడియోలో చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ యొక్క ఉపయోగం గురించి, సైడ్ ఎఫెక్ట్స్ గురించి, అలాగే ఈ ట్యాబ్లెట్స్ను ఎవరెవరు వాడాలి, ఏ విధంగా వాడాలి, ఎంతవరకు వాడితే బెస్ట్ రిజల్ట్ వస్తుంది అనే విషయాల గురించి ఈ వీడియోలో మనం పూర్తిగా తెలుసుకుందాం. సో అంతకంటే ముందు మీరు నా ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే కింద రెడ్ కలర్లో కనిపిస్తున్న సబ్స్క్రైబ్ అనే బటన్ని క్లిక్ చేయండి. సబ్స్క్రైబ్ చేసిన తర్వాత వచ్చే బెల్ ఐకాన్ సింబల్ని యాక్టివేట్ చేసుకోండి. సో ఈ విధంగా చేయడం వలన నా లేటెస్ట్ అప్డేట్స్ అనేవి మీకు నోటిఫికేషన్ రూపంలో వస్తాయి. సో ఫ్రెండ్స్, లెట్స్ బిగిన్ అవర్ ఎపిసోడ్. ఓకే ఫ్రెండ్స్, ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ను సిప్లా అనే ఫార్మాస్యూటికల్ కంపెనీ మ్యానుఫ్యాక్చరింగ్ చేస్తుంది. ఈ కంపెనీ వచ్చేసి ఈ ట్యాబ్లెట్స్ను ఒక స్ట్రిప్కి 10 ట్యాబ్లెట్స్గా మ్యానుఫ్యాక్చరింగ్ చేసింది. సో ఈ 10 ట్యాబ్లెట్స్ అనేవి కాస్ట్ వచ్చేసి 39 రూపీస్, 39 రూపాయలుగా బయట మనకు మార్కెట్లో అవైలబుల్గా ఉంది. సో ఈచ్ ట్యాబ్లెట్ అనేది 4 రూపీస్. అలాగే ఇప్పుడు మనం ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ యొక్క ఉపయోగాల గురించి తెలుసుకుందాం. ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ను ముఖ్యంగా చాలామందిలో కలిగే తీవ్రమైన కామన్ కోల్డ్ సిమ్టమ్స్కి ఉపయోగిస్తారు. వాటిలో ఈ ట్యాబ్లెట్స్ అనేవి ముఖ్యంగా దగ్గు, జలుబు నుంచి తొందరగా ఉపశమనాన్ని ఇస్తాయి. ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ అనేవి కేవలం జలుబు, దగ్గుకే కాకుండా జలుబు, దగ్గుతో పాటు వచ్చే సోర్ థ్రోట్ అంటే గొంతులో మంట, అలాగే గొంతులో నొప్పికి కూడా ఈ ట్యాబ్లెట్స్ని మనం వాడవచ్చు. వాటితో పాటు తలనొప్పి, పంటి నొప్పి, చెవి నొప్పి, అలాగే కొన్ని రకాల అలర్జీస్ కూడా ఈ ట్యాబ్లెట్స్ని మనం వాడవచ్చు. అలాగే ఈ ట్యాబ్లెట్స్ను ఒక 3 డేస్ వరకు వాడిన తర్వాత పాజిటివ్ రిజల్ట్స్ అనేవి కలిగినట్లయితే ఈ ట్యాబ్లెట్స్ను ఒక 10 డేస్ వరకు వాడటం చాలా మంచిది. సో ఈ విధంగా బెస్ట్ రిజల్ట్ పొందవచ్చు. అలాగే ఇప్పుడు మనం ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ యొక్క సైడ్ ఎఫెక్ట్స్ గురించి తెలుసుకుందాం. ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ను వేసుకున్న ఒక అరగంట లేదా గంట తర్వాత కడుపులో మంట, గుండెల్లో మంట, వాంతులు, వికారం, తలనొప్పి, ఊపిరి పీల్చుకోవడం కష్టంగా ఉండటం అనే సిమ్టమ్స్ అనేవి కలుగుతూ ఉంటాయి. సో ఎవరైతే ఈ సిమ్టమ్స్తో బాధపడుతూ ఉంటారో వారు ఖచ్చితంగా సైడ్ ఎఫెక్ట్స్తో బాధపడుతున్నారని అర్థం చేసుకోవాలి. సో ఆ టైంలో ఈ ట్యాబ్లెట్స్ను వాడటం ఆపివేయడం చాలా మంచిది. అలాగే వారిని ఖచ్చితంగా డాక్టర్ని కానీ, ఫిజిషియన్ కానీ కన్సల్ట్ చేయడం చాలా మంచిది. అలాగే ఇప్పుడు మనం ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ను ఎవరెవరు వాడాలో అనే విషయం గురించి తెలుసుకుందాం. ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ను 12 సంవత్సరాల కన్నా ఎక్కువ వయసు ఉన్నవారు మాత్రమే ఈ ట్యాబ్లెట్స్ను వాడవలసి ఉంటుంది. అలాగే ఈ ట్యాబ్లెట్స్ను రోజులో 2 సార్లు అంటే ఉదయం, రాత్రి భోజనం చేసిన తర్వాత ఈ ట్యాబ్లెట్స్ను వాడవలసి ఉంటుంది. అలాగే ఇప్పుడు మనం ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ యొక్క కాంపోజిషన్ గురించి తెలుసుకుందాం. ఇందులోని చెస్ట్ అండ్ కోల్డ్ అనేది దీని యొక్క బ్రాండ్ నేమ్. బట్ ఇందులో ఉండే డ్రగ్స్ ఏంటంటే సిట్రిజిన్, ఫినాల్పిరిన్ అండ్ పారాసెటమాల్. సో ఈ 3 డ్రగ్స్ని ఉపయోగించి ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ను మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. ఈ సిట్రిజిన్, ఫినాల్పిరిన్ అండ్ పారాసెటమాల్ అనేది బాడీకి కలిగే కామన్ కోల్డ్ సిమ్టమ్స్ అనేవి రాకుండా చేస్తాయి. ఇందులోని సిట్రిజిన్ అనేది ఒక యాంటీ అలర్జిక్. ఇది జలుబు, దగ్గు, తుమ్ములు, అలాగే కంటిలో నుంచి నీరు కారడం వంటి సిమ్టమ్స్ని కలిగించే హిస్టమిన్ అనే ఒక కెమికల్ మెసెంజర్స్ని బ్లాక్ చేస్తుంది. అలాగే ఫినాల్పిరిన్ అనేది ఒక డీకాంజెస్టెంట్. ఇది చాలామందిలో కలిగే ముక్కు తిప్పడ, ముక్కు పట్టేసినట్టు ఉంటుంది. సో ఈ ఫినాల్పిరిన్ అనేది బ్రీతింగ్ని సులభంగా జరిగేటట్లు చేస్తుంది. అలాగే పారాసెటమాల్ అనేది ఒక అనాలసిసిక్ అండ్ యాంటీపైరెటిక్. ఇది బాడీకి పెయిన్స్ అలాగే ఫీవర్ని కలిగించే కెమికల్ మెసెంజర్స్ని బ్లాక్ చేస్తుంది. సో ఈ విధంగా మన బాడీలోని ఈ 3 డ్రగ్స్ యొక్క వర్కింగ్ అనేది ఉంటుంది. అలాగే కాంపోజిషన్లో ఈచ్ అన్కోటెడ్ ట్యాబ్లెట్ అనేది సిట్రిజిన్ డైహైడ్రోక్లోరైడ్ 5 mg గాను, ఫినాల్పిరిన్ హైడ్రోక్లోరైడ్ 10 mg గాను, పారాసెటమాల్ అనేది 325 mg గాను కంటెన్స్ అయి ఉంటుంది. ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ను ఒక 3 డేస్ వరకు వాడిన తర్వాత కూడా ఇంకా జలుబు, దగ్గు అనే సిమ్టమ్స్ అనేవి తగ్గకపోతే ఖచ్చితంగా వారు డాక్టర్ని కానీ, ఫిజిషియన్ కానీ కన్సల్ట్ చేయటం చాలా మంచిది.
అలాగే ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ అనేవి ముఖ్యంగా చిన్నపిల్లలకు అలాగే గర్భిణీ స్త్రీలకు దూరంగా ఉంచడం చాలా మంచిది. ఒకవేళ చిన్నపిల్లలు లేదా గర్భిణీ స్త్రీలు ఈ సిమ్టమ్స్తో బాధపడుతూ ఉంటే, అంటే జలుబు దగ్గు అనే సిమ్టమ్స్తో బాధపడుతూ ఉంటే వారిని ఖచ్చితంగా డాక్టర్ని కానీ ఫిజిషియన్ కానీ కన్సల్ట్ చేయడం చాలా మంచిది. అలాగే ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ అనేవి ఒక షెడ్యూల్ హెచ్ ప్రిస్క్రిప్షన్ డ్రగ్, అంటే ప్రిస్క్రిప్షన్ ద్వారానే మనం ఈ ట్యాబ్లెట్స్ని వాడవలసి ఉంటుంది, లేదా మెడికల్ ప్రాక్టీషనర్ సలహా మేరకైనా ఈ ట్యాబ్లెట్స్ని మనం వాడవలసి ఉంటుంది. ఈ చెస్ట్ అండ్ కోల్డ్ ట్యాబ్లెట్స్ను డాక్టర్ డోసేజ్ అండ్ డ్యూరేషన్ బట్టి కాకుండా ఎక్కువ మోతాదులో తీసుకున్నట్లయితే లివర్ ఫంక్షనింగ్ అనేది డ్యామేజ్ అవుతుంది. అలాగే కొన్ని రకాల అలర్జిక్ రియాక్షన్స్, మొహం అంతా వాచిపోవడం, ఊపిరి పీల్చుకోవడం అనేది కష్టంగా ఉండడం, అలాగే ర్యాషెస్ అనేవి కలుగుతూ ఉంటాయి. ఈ సిమ్టమ్స్ అనేవి ఈ ట్యాబ్లెట్స్ను ఎక్కువ మోతాదులో తీసుకున్నప్పుడు మాత్రమే ఈ విధంగా జరుగుతుంది. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. మీ ఫ్రెండ్స్కి ఈ మెడిసిన్ ఇన్ఫర్మేషన్ని వాట్సాప్ అండ్ ఫేస్బుక్ ద్వారా షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. సో ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ టు మోర్ అప్డేట్స్. థ్యాంక్ యూ. Caught in the crossfire. It's caught in the crossfire.